వర్షాలు వరదలపై మంత్రి ఇంద్రకరణ్ రెడ్డి సమీక్ష. నిర్మల్ జిల్లాలో భారీ వర్షాల కారణంగా కలిగిన నష్టాలపై మంత్రి ఇంద్రకరణ్ రెడ్డి జిల్లా అధికారులతో కలెక్టర్లో సమావేశం నిర్వహించారు. వరదల వల్ల ముంపుకు గురైన ప్రాంతాల పరిస్థితిని, పంట నష్టం, పునరావాస ఏర్పాట్లను అధికారులను అడిగి తెలుసుకున్నారు. వ్యవసాయ, ఆర్ఎండ్బి, విద్యుత్ శాఖ, పంచాయతీరాజ్, రెవెన్యూ శాఖల పరిధిలో జరిగిన నష్టం వివరాలు తెలుసుకున్నారు. एमएलए रेड्डी साहब हमारे साथी इसका दौरा हुआ था पैसा मुदौल मंडल, उसमें पहले आधे घंटे की मीटिंग हुई थी आईपी में। उसमें हमको हिदायत दी थी, उस हिदायत में हम लोग पूरा काम कर रहे हैं। और जैसा जैसा फिर सुबह 6 बजे से फिर 2 गेट चालू करें, तो लोगों का बोलना है कि साहब 1-2 गेट कंटिन्यू चले तो नीचे हम तकलीफ नहीं होती साहब, एकदम पानी आने से परेशान हो जाते हैं। तो रात में तकरीबन पानी कंटिन्यू होना जरूरी साहब। ओके, आप कराए तो जरा अच्छा खासा मेहरबानी होती है। ब्रिजेस को एस्टिमेशन वो एस्टिमेट और रिपोर्ट दिए तो कम से कम साहब को दे दो। नहीं ये बोलते बोले एस्टिमेट है साहब करो आने वाला కమ్యూనికేషన్ క్లోజ్ అయిపోయింది. మరి వాళ్ళ కనీసం రెస్టోరేషన్ చేయవలసిన అవసరం ఉంటుంది. వేరే వేరే ఎక్కడైతే రోడ్లు తెగిపోయినాయో మనకు టెంపరీ కమ్యూనికేషన్ చేయాలి. మీరు ప్రాథమిక నివేదిక కలెక్టర్ గారికి సమర్పించినట్టయితే మేము ప్రభుత్వానికి మొదలు ఫస్ట్ ఇన్ఫర్మేషన్ పంపడం జరుగుతుంది. ఇంత నష్టం జరిగిందని చెప్పి ఇరిగేషన్ డిపార్ట్మెంట్ కూడా కిషన్ రావుపేట తెలియదు. ఇంకా తినపోతే రాజురా ఖానాపూర్లో ఉంది, ముదోల్లో కూడా ఒక 7 చెట్లు బ్రీచ్ అయ్యాయని చెప్పి, కినాలు బ్రీచ్ అయినాయి. ఈ విధంగా అన్ని అంచనా వేసి మనం పంపించాలైతే ముఖ్యమంత్రి గారు ఏమంటున్నారు, ఈ వరదల ఈ ప్రకృతి కొద్దిగా లెవెల్ వచ్చే వరకు మనం కొద్దిగా సంక్షేమం పాటిద్దాము, దాని తర్వాత రోడ్లు అన్నీ కూడా చేర్చుకుందామని చెప్పారు. కాబట్టి మనం ఇమ్మీడియట్గా ప్రాథమిక సమాచారం ప్రభుత్వానికి పంపించవలసిన అవసరం ఉంది. మరి డిపార్ట్మెంట్ వైజ్గా కలెక్టర్ గారికి ఇస్తే మరి మనం పంపించి రెస్టోరేషన్ అయితే ఇమ్మీడియట్ చేయాలి కదా. చెరువు తెగిపోయిందా ఇమ్మీడియట్ మనం కట్టేయలేము. కానీ ఇసుక బస్తాలు వేసి కనీసం ఇప్పటి నుంచి కొద్దిగా వాటర్ స్టోరేజ్ చేసుకుంటే రెండో పంటకో లేకుంటే ఉన్నటువంటి స్టాండింగ్ క్రాప్కు మనకు కాపాడుకుంటే అవుతుంది.